মানুষ কাদাইয়া, তাতে কি সে শান্তি পায়? ভালোবাসা এমন কেন, আশায় আরো কাদায়। ভালোবাসা করেছিলাম, পাবো কিছু সান্ত্বনা, বিনিময়ে পেয়েছি গো প্রেমের মানুষ খেদাইয়া, তাতে কি সে শান্তি পায়? আয় রে আয়। কিতা রে ও বেরেল, আজকো কিতা গাঙ্গো ডুব দিলাইছস নি, মানে খাইলিছস নি? এই, কিতা কস? হ্যাঁ? গুলাম বাইচ্চা, কিতা খাইতাম রে আমি? ই কার জাগা বায় যাই রে, চিনস নি জাগা আমার? হ্যাঁ? কিতা মাতরে? তোর জাগা, ইতা কিতা মাতস রে মনাই? ই জাগা সম্পত্তির মালিক, সবতার মালিক অইলাম আমি টেকনিক মতো, বুঝছস নি? দেড় দোকান তান সবতা আমার। খবরদার মতই, কিতা মাতরে বুঝলে নি? ই জাগা আমার, আর তুই যা কইরে তোর দোকান তোর, এ রে বাহন, তুই মতইরে আনে আমি মনাইয়ে মারতে সেকেন্ড লাগতো না, বুঝছো? ই জাগা আমার, ই দোকান আমার। ওই রে বা, ইতা সবতা তোর, ই গাঁর জমিদার তুই। এখন এক কাম কর, নামাইতে পারিস যাগি। কার বাড়ি যাইতাম, হ্যাঁ? কইলাম না তোরে, ই দোকান আমার, রাস্তা আমার, ই বাড়িও আমার। আমার, আমার কইয়া তো আমার মাথার চান্দি গরম করি ফালাইছস। বালাই বালাই যাগি বাড়িত, নাইলে মারি ফালাই দিমু কইলাম। যাইতাম না, জাগা আমার, তুই কিতা মারতে আমার? এই, কি নাকে মুখে চড় কইলাম। তোর বাপর ঘর মা। দেখলা নি? মা। এই, মা। দিতাম রে চড়। মা। যা রে, যা, মাইনষে খারাপ কইবো নাইলে এমন চড় দিলাম রে তোরে, বুঝছস মনাই? এই, দেখা, এই, এই, মনাই। এই, এই, জানে মানে। তুই কিতা মারতে আমার? এই, কি নাকে মুখে চড় কইলাম। তোর বাপর ঘর মা। রাস্তার মাঝে কে মাইর করে ভাই? মা। তুমি কি করবে? এই! এই, চড় কইলাম, এই, মনাই, এই। এই, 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 মনাই, এই, এই, মারে কেনে? মারে কেনে? মারিলাম অনে তো। এ উঠিয়া কয়, ইতা বুলে আমার না, আমি উঠিয়া কইলাম, ই জাগা আমার, ই রাস্তা আমার, ই দোকান আমার। ওই, ওই রে বাবা, ইতা সবতা তোর। এ মতই, তোরে নু কইলাম বেটা কতদিন, ইগুর সামনে তুই পড়তে না। আমি কেন পড়তাম? এ ফেরতর বেটা ডেইলি আমার সামনে এ পড়ে। এই, কে পড়ে? তোর আগে কে পড়ে? তুই তো পড়ে যাইয়া ডেইলি। তুই আমার লগে ডেইলি চাস্টিয়া বেচাল করস, খবিস কি আনুর, কইলাম নু ই জাগা আমার। ই জাগা ই সয় সম্পত্তি আমার। ওই, ইতা তোর সব রে বাবা। ওটা তুই যাগি দেবা তুই। যাইমু ভাই, যাইমু। পাগল ছাগল ইতারে বাইন্দা রাখো। যদি কথা হুনে না, পাগলামি করে, জিন দুন দি বাইন্দা রাখো। আচ্ছা, শোনা বাবা, যাগি। এই, আমার সামুন, কারে কে বান্ধিয়া তুই তো? পাগলামি কার লগে করে চিনস নি? চিনস নি? এখনো তো মারছি না, খালি সাজি আইয়া ঠেকাই, বুঝছস নি? দুইও পাওর মাঝখানো যখন আড়াইছিলাম করলা, এটুকু মারিবা লাইলাম মনে, বুঝছস? ওবা চাচাজি, হে কিন্তু মাততে মাততে বেশি মাতিলার। কুনদিন গুসা উঠবো আপনার বেড়ের লিগে জানে মারি ফালাই দিমু কইলাম। আরে বাবা রে, কইলাম না তুমি যাইতায় গি, এর মাঝে তোমার বুঝো নাই নি? যে যাই আর কি যাই। যাও, ঠিক করে রাখুন যেন পাগল রে। এ রে, আর পড়তে না? কিতা কইয়া গেল, সাজি? এ বেটা, বাদ দে তার কথা। হ্যাঁ, বাড়িত আয়। আমি বাড়ি যাইতাম না, জাগা আমার। জাগা আমার না। এ, তোর জাগা তো কইলাম ওই, তোর ওই দুই নেই তোর। জাগা আমার, দোকান আমার। এর বাদেও মানষে আমার লগে ইয়ার্কি মারে। বাড়ি যাইতাম কি নি? ওই, হুন, খাইয়া বারাইবে নে। আচ্ছা। গোসল উসল অইয়া খাইয়া বারাইবে নে। বাড়ি যাইতাম কি? ওই, এই রে। আচ্ছা। সাজি, আমি একটা জিনিস চিন্তা করি পাই না, বুঝছো না, সাজি? কিতা? মানষে আমারে উঠিয়া কয় না নি, আমি বুলে বাদ। না, না, তুই কের বাদ বেটা? তুই আমার ভাতিজা, তুই বাদ অইতে না। আমরা বাদ দিছি আজি। না, না। না। আমার বাবা ভালা আছলা। অয়। কিন্তু মানষে তো বুঝে না। লাউয়ের আগা খাইলাম, গুড়িও খাইলাম, লাউ দিয়া বানাইলাম ডুগডুগি। হায়রে, লাউ দিয়া বানাইলাম ডুগডুগি। সাধের লাউ বানাইলো মোরে বৈরাগী, সাধের লাউ বানাইলো মোরে বৈরাগী, সাধের লাউ বানাইলো মোরে বৈরাগী। কিতাবি? আইয়ে, বুঝলাম না, আমার কান্দাত আইলে খালি মার্বেলর লাখান জব্বা করস, কারণ কিতা? কুনু কারণ মুরন নাই। তে কিতা? না, আমি তুমারে কুন্তা কইতাম নায়। চাইরাম অউ কারণে, আফজলে কিতা কইতো আইছে তুমারে? কই হুনো বেটির মাত, বেটি অখন আমারে ঠেকো ছাড়ি দিয়ে। এ গো মাইজি, তুমি নু কইলায় তুমার ফুয়ার বাড়ি যাইতায়। কিতা কইলে? কিতা কইলে? তোর বাপর ঘরর দিকে আবার কছাইন। আবার ক, তোর বাপর ঘরর অইলে দেখি। বাবা, আমি নায় বা। মাইজি আমারে পড়াইয়া আনছইন। বুঝছো না, আমি তো তুমার চউখেদি চাইলে চউখটা ভুলি যাই। কিতা? এরে গো, আইও না কেনে? 2 বছর অই গেছে ফুয়াগুরে দেখছি না। দেইখা আইমুনে, আইও না, লক্ষ্মী নু। খবরদার, খবরদার মতইর মা, মন তুকাইয়া চলা যাইতো নায়। এই বৈতলর নাম আর মুখো লইবা না, আমার নিষেধ কইয়া দিলাম। ওই দেখো মাইজি, ওই দেখো, বেটায় ফুয়ার নাম নিজে মুখো লইরা, আর আন্ডারে নিষেধ দিরা। তার মানে মাথার দোষ ধরিলে। এই, মাতর মাঝে কাটা ফালাইস না। দরকার অয় আফজলর মা কইয়া ডাকমু। এই ফুয়ারে আমি স্বীকার করি না। এই ফুয়ার নাম নানি আমার মুখো লইতেও লজ্জা লাগে মানুষর। ইতা পারে না, ইলা কইও না। ফুয়ায় বালা এক ভুল করিলাইছে, এরলাগি তা মনো লইয়া বই থাকতায় নি? ভুল খালি নায়, ভুলর উপরে ভুল, তার নাম মহা ভুল, জঘন্য ভুল করছে তুমার ফুয়ায়। মা বাপরে ভুলিয়া, ভাইরে ভুলিয়া, হাঙ্গা কান করিয়া বইনর লগে হনে পড়ি থাকছে। অগুরে ডাকমুনি মন্তাজ আলীয়ে ফুয়া কইয়া। আচ্ছা রে সোনা, বুঝছি। ও আফজল। তুই কুন্তা কইয়া দেখোস না কেনে? না রে সোনা, বেটায় নানি টানাইলা দিমুন জোর মারে রে সোনা, তুফানর লাখান খালি কানো শব্দ করে, সা, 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 অতা করে। আমি না রে সোনা। দেখলাম বাচ্চা অকল মা ফুয়ায় কিতা যুক্তি করো। না হালকার মাঝে টানাইয়া রুটি আর কুজিয়া ফিরচাল থাকি বাজি লইয়া কাবুস কুবুস করিয়া খাই দিতাম দেখতায় নি। ওয়াল সোনা রে, না রে সোনা, আমার কানো দিও না, সা, সা করে। এরে, তুমি কিতা রাক্ষস অই গেছো নি? তাগা না রে, আমি কইলাম করি খাইলিমুনি, তুই কিতা রুটি নি? আর তো, ও ভাই, ও ভাই, ও ভাই, ও ভাই, ও ভাই, তুই কিতা লিতলিতা বাজি নি? আমি যে তোরে লইয়া কাবুস কুবুস করি খাইতাম গুলাম বাচ্চা, ই কিতা মাতলি ইতা? আমি কথার কথা কইছি, তুমরা ইগুর নাম মুখো লইতায় পারতায় না, না জবর না কইয়া দিলাম, হ্যাঁ? ওই নি, তে আমার এখান কথা হুনো, যুদিন তুমি আমারে মতইর বাড়ি লইয়া যাও না, তে আমারে তুমি তুকাইয়াও পাইতায় নায়, আইয়ার বাড়ি পাইতায় নায়। ওই গো মাইজি, তুমি জানো, জানো নি, আমারে লইয়া যাইও। বেটা নি টানাইলা দিনে কানোর মাঝে সা, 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 অতা দিলাম। ঠিকও আছে। সগনর ফুড়ি, আর সগনর নাতিয়ে কয় কিতা বে, তুই কই যাইতে? কিতা মাততায় চাইরায়, আমারে কিতা বুঝাইতায় চাইরায়? অউ বয়সো গেলে আমি চলমু কিলা, আমার আম্মু একজুলি যারা মন, হ্যাঁ? তে স্বীকার করো, আমারে লইয়া আমার ফুয়ার বাড়ি যাইবায়। আর যুদিন যাও না, তে রংপুর ব্রেক মারতাম না ছোট ফুফুর বাড়ি, ডাইরেক্ট যাইমুগি দিনাজপুর বড় ফুফুর বাড়ি। তাগা না রে, দিনাজপুর যাইতে গি, দিলারার ফুড়ির মাত হুনো বে, আমি নু পাগল অইয়া বাদে পাবনাত যাইমুগি, বাদে কেউ ই ক্লাস থাকি আমারে আনতে পারতো না, হনো গিয়া ভর্তি অইযিমু, আল্লায় যা করে। না, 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 বাবা, বাবা, ইনো যাইও না, ইনো যাইও না। তুমি আমারে সাহস দিলে একটা কথা কও। সাহস দিতা? তবে সাহস দেওয়া গেল, কথা কিতা কইতে? তুমি আমার মাঝখানো আও। লাঠিটা আমারে দিয়ে দাও। এই, ইগু কিন্তু আমার এক গাঁর পাওয়ার লাঠির বাদে, ইগু তোরা তো নিবে কিলা? আমি দিলাম, দেখি ফালাইস না, ফালাইস না, ইগু দাম আছে। ই লাঠি আতে থাকলে কিতা? এক গাঁর পাওয়ার থাকে। এক গাঁর পাওয়ার। তার মানে ওটা কইতাম না। বেটি যখন বেটির ফুয়ারে দেখা যায়, তা জানে টানে। তা জান কি না জানে? আর নাইলে ফুটকে বেটাইলাম বেটি। খবরদার কইয়া দিলাম। আমার লাঠি তোরা তো নিয়া হকল পাওয়ার তোর গেছে নিতে কি নাই নি? এরকম। ফুয়ায় যখন কর, আমারও মন, তে আইও না কেনে, যাইগি, লক্ষ্মী মন। দেখরায় নি, বুঝলাম না তুমরার কৌশল। আমার পাওয়ার আলা লাঠি ফুয়ার আতো নেওয়াইয়া, আমারে কিতা কৌশলে সাইজ করিলিছো, নায় নি? আচ্ছা, যাও, যাইমুনে। যাইমুনে, আমার লাঠি দে। দে, ইয়া মালিক, দেখছইন নি আপনারা? ই লাঠি আতে থাকলে এক গাঁর পাওয়ার থাকে, তারা তো নিয়া আমারে রাজি করাইলাইছে। দেই, দেই। আমারে খুশি করিলাইছো। ইয়া, বাবা, কিতা মারতে, দেখো কিতা করি। কে বলে পাগল সে যেন কোথায় রয়েছে আর কত দূরে, মন কেন এত কথা বলে? পাগল মন, মন রে, মন কেন এত কথা বলে? কুনু হালার ফুয়া যাইবাইতাম না, কুনু হালার ফুয়া যাইবাইতাম না। এই, বন্ধ কর। বাবা, ইবারে যাইতে কই? কেনে বা, আমি আমার বাড়িত যাইতাম। কি দেখো? বাড়িত যাইতে? বাড়ি কার? বাড়ি আমার। ই জাগা আমার, যে জাগা আমার যাই রে, বুঝছো? যাইতে পারতো না। যাইতে পারতো না, যাইতাম না। ইয়া মাবুদ, ও মনাই ভাই, আজ কিতা বেশি খাইছো না কিতা বা? এরে হুন, মনাই আজে বাজে কিচ্ছু খাই না, বুঝছস নি? ইতা কইলে অইবো নি তুই, হ্যাঁ? ইয়া আল্লাহ মনাই ভাই, কে কিতা কইতে বা? তুমার লাখান বালা মানুষ ই সাত এলাকার মাঝে নাই। হ্যাঁ, ওই তো তুই আমারে চিনছস। আর কুনু হালায় আমারে চিনতে পারছে না কুনু, বুঝছস নি? তোর নাম কিতা রে? আমার নাম তো সুফিয়ান বা। হ্যাঁ? সুফিয়ান। সুফিয়ান? সুফিয়ান তোর নাম না নি? তে তোরে একটা গান হুনাই। হুনাইলাও। হুনাইলে? দিবানিশি ভাবি যারে। ও মনাই ভাই, হ্যাঁ? খামায় গান হুনাইবার রে বা। আমার কাম কাজ আছে, আমি যাইরাম গি। না বেটা, গান হুনলে অইতো না, হুনিয়া যাই। আমার সময় নাই রে বা ভাই। তারে যদি পাই না, রঙের দুনিয়া তোরে চাই না, চাই না, রঙের দুনিয়া তোরে চাই না। দিবানিশি ভাবি যারে, তারে যদি পাই না। ও মনাই ভাই, আমারে ছাড়িলাও রে বা আল্লার ওয়াস্তে। আমার কানো পর্দা উঠতে ফাটাইলা তুমি গান গাইয়া। চাই না, রঙের দুনিয়া তোরে চাই না। এই, দিবানিশি ভাবি যারে। গান করা, গান করা, তারে মাররে কেনে? চাচা আইছো নি বা? হ্যাঁ। দেখরা নি আপনার ভাতিজা কিতা করা, দিন দুপুরে খাইয়া। মানষরে বাড়িত যাইবার দিন না, আটকাইয়া দেইন যেতা করদিন আমারে। আচ্ছা, আচ্ছা, শোনা বাবা, যাগি। এই, যে তোমার রাস্তা আমার। ও হুনুক্কা, আমি নানি বাড়িত ও জমিদারের পুত, তুমার রাস্তা, তুমার বাড়ি, তুমার ঘর, তুমার দুনিয়াই সকলতা। অয়। তারে আটকাও কেনে বলো? যাইতো কি নি? অয়, যাইতো কি? যাইতো কি, যাইতো কি? অয়, আমি খাইয়া দোকানো যাইতাম, আচ্ছা, বাজার টিফিন লইয়া বার সাইডে দোকানো যাই। দেখি, গানটাও নিয়া গেলে না। গানটাও নিয়া গেলে না। এই, তুই আর কত মান ইজ্জত পারতে? তোরে দে কই, তোরে দে বুঝাই, কুনতা দিকে বুঝস না? দিনে সবরে লাগি যাস কি খাইয়া, রাস্তাঘাটে মানষর লগে মাতো। খোদার কসম, কুনু গন্ধ নাই আজকে, খাইছি না। কিতা করে? ইটা কিতা করে? গন্ধ করে না তো কিতা করে? খাইছি না। এই, হুন চাইন, তোরে আর কত বুঝাইতাম রে বাবা, তোরে বুঝাই, তুই বুঝস না। তুই রাস্তাঘাটে মদ খাস, মানুষর লগে লাগালাগি করস, মানষে আটকাইয়া মারস, ইটা ঠিক নায়। ইটার লাগি আমারও তো কষ্ট অয়, তুই যে ইটা করস, আমারও কষ্ট অয়, আমার মান ইজ্জতও যার, সব কিছু যার। শোনা বাবা, তুই বুঝ। হ্যাঁ, বুঝি তো, কে কইছে বুঝি না? সবতা আমি বুঝি রে চাচা, সবতাই আমি বুঝি। তোমরা আমায় বুঝো না রে, আমার মনের ব্যথা চাচা। বুঝি রে বা, যাওগি বাড়িত যাওগি, আমি এমনে যাইমুনে। না, তুই আমার লগে ল। তোরে আমি থুইয়া আইলাম ঘরর ভিতরে, তুই বারে আইলে, আয়, তোরে লইয়া আমি যাইমু। হ্যাঁ, যাইতাম না। ই জাগা আমার, দোকান আমার, রাস্তা আমার, আর কে দখল করিলিবো, আমি যাইতাম না। ও জমিদারর ঘরর জমিদার, তুমার সবতা, তুমার দুনিয়ার সবতা। আইও, বাইর গেলে ইতা যাইতো নায়। আরে বাবা, আমি যাইতাম না, তুই যাওগি। এই, তুই আর কত জ্বালাইতে? এই, তুই বুঝস না, তুই বুঝাইলে বুঝস না। আমি বুঝছি, তুমি যাওগি। যাইতে নায়? যাইতাম না। হ্যাঁ? যাইতাম না। তোর বাপ যাই। যাই, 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 যাই। ওরে, ওরে, বা। দুলাভাই, দুলাভাই কইয়া আমার লগে ঢং করে, আমি আইমু মুরা মারি। ও, ইটা কি জাতর মাত মাতরা? আমরা যাইরাম কুনানো? কেনে, কই যাইরা? ফুয়ার বাড়ি যাইরাম না নি? ও, ফুয়ার। দুলাভাই পাইতা এখন। না, না, তোর বাপর বাড়ি গেলে উল্টা পাল্টা মাত লাগাই দিলা। ও, কালকে লঙ্গির ধরি টানুন দুলাভাই, দুলাভাই কইয়া। ভাই, ভাই, টাই, টাই, ভাই, ভাই, আর যাইতাম না। এখন আফজল মিয়া আর মজা, আফজল মিয়া আর মজা। হ্যাঁ, এখন আমি আর ওটা, আমি তো হত না, আমি খালি। ওলা, টেকনিকে পাত্তা পড়িও গিলা, কিসমত তো টাটা পড়ি গেছে। বুঝছস নি বেটা আফজল? তুই এরে ফুত, ইয়ে লাগু। এ তোর ফুয়া কই? কিতা কইতাম, আমরার লগে নু আইলো। ও আফজল, ও বান্দি গো, ওগু দোকান থাকি আমরার লগে আইছিল নি বে? আইছিল তো গো আমার লগে। 100 দি, ইয়াল্লা, ইয়াল্লা, ও, ও। ওয়াল্লা, আমার ফুয়া কই রে, ওয়াল্লা রে, আমার ফুয়া কই রে, ও আফজল রে। ও মাইলে নেউরি। 103 টাকা কইছে, এগুর লগ ধরা যার গো কইলি তোর। ও আফজল, ও আফজল রে। ইয়াল্লা, ই কিতা লাগাইলা পাগলা? ওয়াল্লা রে। ইনো বইয়া কান্দিলে অইতো নায় তো। ইয়াল্লা, আমার ফুয়া কই রইলো, হাও না কেনে, দেখি না কেনে গিয়া রে গো। যা গো, সগনর ফুরি গো, হাত কুফা যে লাগাইলে গো, খানি ঘুরে যা, মালিক, জাগা তো 6 কিয়ার আটিয়া আইলাম বে। জাগা 6 কিয়ার বাড়ি দিয়া আইলাম প্রায় 1 মাইল, এই, না গাড়ি তিরিত রই গেল তোর ফুয়াই। এ রে গো, আমার পুরা খিয়াল আছে, আমার লগেই আমার ফুয়া গাড়ি থাকি নামছে। এ রে গো, না দোকানো রই গেছে, আও না কেনে দোকানো গিয়া দেখি। এ রে গো, উঠো না। ই কিতা, তোমার কিতা অইছে? আর মাইলে নুনি মাতাইস না, আর মাতাইস না, তোর একবারে উলি উঠছে যাইতে কি ফুয়াইর বাড়ি, উলি উঠছে, অখন ফুয়া পাইতাম কই? আমার মাথায় কিতা করের গো, আমার মাথায় কিতা করের গো? গুলাম বাইচ্চা করতা কি নাই গেল রে। চিপ মিয়া তুমি যে, তখন চানাচুর মিয়ারে খাইবো। একটু জাল চানাচুর। বাহ, জাল, জাল। এ মাইজি, মাইজি। মাইজি কই গেলা গিয়া? গুলামর ফুয়া তোরে খাওয়াত লাগি অখন মাইজি কথা বলাইছি। ও বাবা। আইসা। ও আফজল। ও আফজল। ও আফজল রে। বাবা। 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 ইয়াল্লা গো। ও আফজল। ইয়াল্লা, ও ভাই, হামাই গেছে না কিতাবে? কিতা গো? ও আফজল। ইয়াল্লা গো। ইয়াল্লা, আস্তা সুরুংবে না, ও ভাই, ও আফজল। আফজল। ও আফজল। এ ভাই, ভাই। ও আফজল। ইয়াল্লা। কে না বে? কুম্বা ডাকে? ও আফজল। ওগো, আমার ভাই কই ডাকেতে? আর মিস নাই, ওই দেখ বাসদার। হ্যাঁ? ও ফেরত নিয়ে বাসদারের আঘাত তুলি লিছে। ইয়াল্লা। তোমরার আল্লাহর দোয়াই রে গো। আমার লাল টকটকা ফুয়া গিটা, এক রঙ্গা ফুয়া গিটা দিলেও আমি যাইতাম এক বেদিনর বাড়িত পতলাইছি। আমারে দিলে ডাকের গো, আমার ফুয়ারে মনে করছে তাহলে তুলি লিছে গো, আল্লাহ দিলে। আল্লাহ। বাবা। বাবা, কোন ডাকে দেখো যাই। বাবা। এ, আফজল। বাবা। ইয়া খোদার খালি সুরি রে, কিতা রে? ও গুলাম বাইচ্চা। এক প্যাকেট উঠাই নিছত নি? আর এক প্যাকেট খাই রে, আমি ডাকতে ইয়া মালিক, ইয়া মালিক। বেদিনর ঘরর বেদিনী রে। এ, তোমার আল্লাহর দোয়া লাগে, মারিও না আর আমার ফুয়া গুতারে। মারতাম না। তোর ফুয়ায় করছে কিতা? হারছিল নু আমারে স্টক করাইয়া রাক্ষসর বাইচ্চায় খাইতো করি। এই, আমার দোকানো লোভ পড়ছে, আমি খাইছি না, কই মেহমান বাড়ি যাইতাম। আর তুমি খেদাইলি, সবাই দেও মে। নাই, এক প্যাকেট চানাচুর আর কত কেজি থাকি যায়? হে খেদাইলিছে, ইয়া রাক্ষসর ঘরর রাক্ষস, যাইতাম একবার হকলটি খেদাইতো করি, এ করতা কি নাই অই গেছে। হাত নুনি আসলে আমি গুলাম বাইচ্চা। এ বাবা, ইগু তো আর নাই ভাই, ইগু আর লইও না। আর প্যাকেট পারিলাই, দুই ভাই খাইলিমু নে। আমি তোর ভাই। আমি তোর আল্লাহ, ভাই। মারিও না রে গো। ভাই নি। ইগু আর তুমরার গেছে দেওয়া যাইতো না। হিয়ালাটাইন মুরগি বাগি দেওয়া আইজ থাকি বন্ধ। আইজ থাকি হিয়ালাটাইন মুরগি বাগি দেওয়া বন্ধ। আটো, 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 ব্যাগ দিলাম। আটো, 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 দেখি। আইও, আইও, আইও। আটো, আটো। আয়, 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 আয় রে পুত, আয়। নাই, ই প্যাকেট ছাড়া যাইতো না। ই প্যাকেট, আটো, আটো, আমি দেখলাম, আটো নিয়া না মোর। আউ প্যাকেট দিচ্ছে না, আউ প্যাকেট দিচ্ছে না। ওগু বাক্কা মজা, কুরকুরি ডাকে। আটো বে। আয় রে পুত, আয়, আয়, সকালে আয়। আইটেম তো। তোমার তো চানাচুর খাইলে গো। নে, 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 নে। ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। আয়, আয়, আয়। হ্যাঁ? তুমি দেখি খাওয়া লাগি গেলা। দুই জায়গা টান দিছে। খাইমু না নি, যেহেতু চানাচুরর নজর পড়ি গেছে, চানাচুর আগে ফুয়ারে গাইলে, এখন তুমি দেখি খাওয়া লাগি। গুলামর ফুয়া গুনানোর। এদার করে এদা মুরগি করে মুরগি। আমি ও প্যাকেট খাইলুম না। আচ্ছা, খাইবে না। খাইতাম না। ইয়াল্লা, কোন সময় কইরা আইরা? এখনো আওয়ার নাম নাই। দিন এমনেও বাট্টি। আর আমি তো যে খুশি, আজকে আমার হউর হরি আইবা। কিতা বে? ঘরর কাম কাজ হকলতা তুই এদিকে ইনু উবাই রইছস, কিতা সমস্যা তোর? ইয়াল্লা আফা, তুমি জানো না নি? আজকে আমার হউর হরি আইরা। জানি তো, তে রান্দা বাড়া ইগুন কে করতো, আমি করতাম নি? আমি কিতা ঘরর বান্দিউন্দি নি? ও সোনার মাই গো, দেখরা নি তানোর মাত। তুমি বান্দি না তে কিতা? 6 মাসও জামাইর ঘর করতে পারলা না, অখন আমার জামাইর ঘরো বইয়া খাইরা। এই সঞ্জনা, মুখ সামলাইয়া মাত, আমি কিন্তু তোর বড় বইন। তুই কিলাখান আইছস, ইখান কিতা আমারে জানাইন লাগবো নি? আমি তো সবতাও জানি। এ সঞ্জনা, কিতা অইছে? আফা, কিতা অইছে গো? কিতা অইতো আবার, আমার কপাল, যা ডেইলি সিনেমা অতাও। আফারে গো, তোমার মুখখানটা বন্ধ করো। ডেইলি ডেইলি খালি কাপ জাপ বেজাল, ইতা আমার আবার ভালা লাগে না। ওরে বাবাই, আমি মাতলে ওগুলো কাপ জাপ অই যায়, আর তোমার বউয়ে যে ডেইলি সিনেমা করে আর নাটক করে, ইগুন তোমার চউখো লাগে না, নানি? দেখো রে গো বইন, আমার মার বাপ বউত দিন পরে আইরা, তারা কিতা ডেইলি আইবা নি? কও চাইন, তুমি তাইন দুইও বইনে লাগাইলা বেজাল। ইতা তাইন বুঝইন নি? দেখরায়নি অবস্থাখান। ও বাবাই, আমি যা বুঝার বুঝিলাইছি, বউত টানো টানবায়, বুঝছো নি? আমি যে জেঠালি, এক পয়সারও তোমার কাছে দাম পাই না। দামের মানুষ অইলে না দাম দিতাম, ডেইলি হাজিয়া ফাড়িয়া মাইর লাগি যাও। তুমরার লগে মাতলেও আমার দর বাড়িবো, তুমরার লগে মাতার কুনু দরকারও নাই আমার। ইটা কিতা, কিতা লাগাইছো? কিতা আবার অইতো? নিজের মার পেটর বইন করি জাগা দিছলাম, কে জানে ইলা হতিনালা করবো। অইছে, অইছে, ইটা বাদ দেও। কইছলাম তুমার বইনগুতারে বিয়া দিলাও, ইখানও হুনো না। ও হুনো চাইন তানর মাত, ইগুরে কে বিয়া করবো? পয়লা সংসারো 6 মাস টিকাইতে পারলো না, আর যার সংসারো যাইবো, ঘর ভাঙ্গিয়া আইবো। ঠিক আছে। আচ্ছা, আব্বা আম্মারে যেন ফোন দিলায়, কুন জাগাত আইছইন, ই খবর লইছলা নি আবার? আমারে কুন সময় কইলা তারা গাড়িত, এবদিকে আইলা না। আচ্ছা, আমি দেখি, অত সময় কিতার লাগি দেরি করে, আকবার যাও আমি। তুমি রান্দা বাড়া নাস্তা উস্তা রেডি করো, যাও, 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 যাও। এ, হুনো, আবার যাও। আবার কিতা অইলো? আব্বা আম্মা আইরা, দুইও বইন আবার কাবজাব করিও না, বেজাল করিও না, যাও, যাও। মাই গো ফট করে যাও। আর মাই গো মাই মারা লাগি দরদ একবারে বাইয়া বাইয়া পড়ের। ডং কুনান। আর মাতিও না। কিতা? বাপে আর ফুয়ায় দুই প্যাকেট চানাচুর খাইলায়। অখন এক প্যাকেট বিস্কুট আর এক প্যাকেট চিপস। ইগুলা কিলা খাই যাইতাম? আমার যাইতেও শরম করে। অত মাত মাতিস না, না করি দিলাম। অত মাত মাতি না, ইতার হুরিতা বুরিতা নাই, কিগিয়ে খাইতো? খাইলে আমি আর আফজলে খাইমু। আমরা দুইওগিয়ে খাইমু, বাপ বেটা দুইও, দুইও বাপ বেটা দুইও। এখন খেয়াল হয়ে গেছে। আরে যা, খাইলে না, আর যা তো। এই, এই, ইবায় দি আইস না, ইবায় দি আইস না, ই জাগা আমার ধাক্কা ধাক্কি করিস না, খবরদার, খবরদার। আমি লোন বিক্রি এই, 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 এই। আমার তো এই, কি কি ভাই? এ, মোর কি বেমারি না কিতা বে? না, বেমারি। না বে। কই যাচ্ছে? ইয়াল্লা, দেখতেই লাগে রে বাবা রে। এই জাগা আমার। হ্যাঁ? আমার জাগা। তুমি কে? দেশের সরকার নি? এই? ইয়ে? হ্যাঁ? এই কিতা? চিনস নি? চিনস নি সারা আমার? এই যে রাস্তা, রাস্তা আমার, চিনস নি? এই, ও কিতা করে বাসি না, ইয়াল্লা, চাইতে তে লাগের বেইনর মাঝে সরকার চলে রে বাবা। হুশে আজা বন্নি, ইয়া মালিক, চাইতে তে লাগের বে, কয়েক গেলেন মারি দিছে। ও বা, গেলেন কিতা বা? ইগু পাগল না কিতা? না, আমার এখন টাউন দি। দূর হ, ইতা কুন্তা না। ইগে মনে হয় নিশা করছে। নিশা কিতা? হ্যাঁ, ঠিক। কারে নিশা করছস? আমি অইলাম গিয়া এলাকার জমিদার। ই জাগা আমার, ই সারা গাঁও আমার, বুঝছস? ও আচ্ছা, জাহানারা জানি গো, সকাল ধরি কুফা লাগে, এখন কার সামনে পড়ছি জানো নি? ইতা দেখলাম জমিদার ফিনিক বাবার সামনে পড়ি গেছি। ও বাবাজি। দূর হ, ইতা কিতা করো? টেকা 10টা দিয়া বিদায় করো। আইও, আমরা যাইগি। এই বেটি, টেকা কিতা কছ? মনাই লাকসাব বেটি। ই গাঁওর কত আলাইন্তে আগে মনাই লঙ্গিত ধরি আটিতা, বুঝছো? আমার টেকা দেখা, হুম? হুম? ইয়া বেটা, মজুরির পয়সা কুনানোর? আন্ডারে যাইতে দে। কতদিন অইছে আমার জুনাই চরে দেখছি না। আমার জুনাই চর বাড়ি যাইতাম। আন্ডারে যাইবার দেও। না, না। যা, যা। এই যা। কার জাগা বায় যাইতে? দিরা, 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 দূর করতে কানা, তোর বুয়া কিতা মাতি? তোর বাবার জাগা নিয়ে কানা, তোর জামা। এই, আরে, এই জাগা এই, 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 ইগু কিতা? ইগু কিতা, মেহমান দার জাগা। আমার তো দি, আল্লাহ, আরে, লুকাও ইগু। আমার তো দূর আল্লাহ, এ, মারি ফেলাই। কিতা মারি দিতে? কিতা, কিতা মারি? কিতা, কিতা, আল্লাহর শুয়া। দেখরা নি ধাক্কা ধাক্কি করে, খাইয়া না নি টাল আল্লাহর শুয়া, তো নাইর মাঝে বেদনা করে, রুশ পাই যায় না, কার লগে মাতরা। আমি মন্তাজ আলী লাঠি হাতে থাকলে এক গর্ব আর থাকে মেয়ে। হ্যাঁ? আল্লাহর শুয়া চিনস নি? চিনস নি কার শরীর লাত দিছে, জমিদারের শরীর লাত দিছে। ইটা মারি, মারি ফেলাই দিমু। এই, ইটা মারিস না। ইটার গেছে আমি দুর্বল। লাঠি দে। ইটার লাঠি দে। দিলে, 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 দিলে। লাঠি দে। ওই নে, এই, এই, লাঠি দে। ওই নে, আল্লাহ। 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 ও আল্লাহ রে বাবু, আল্লাহ রে বাবু, আল্লাহ, ও কিতা করছস রে বেদিন, রে বেদিন, ও কিতা করছস রে? জাগো, তোর স্বাদ মিটিছে গো, তোর স্বাদ মিটিছে। কইছলাম, ই বনুলার বাড়ি যাইতাম না, খালি রাস্তার মাঝে কুফা লাগের, খালি রাস্তার মাঝে কুফা লাগের, তার বাদেও তুই যাইতে, এ মদিরি, ছাড়বে নি আমার রে। এই, ইটা করিস না রে বাবা, ইটা করিস। ওনে রে, বুদ্ধি লাগে। ওনে, তোর গাঞ্জিলা। গাঞ্জিলা, ইয়া, গাঞ্জিলা যাই কি? ইয়া, মালিক। অন্যর ভিতরে থাকবে। হ্যাঁ? ও, অন্য দেখর ভিতরে। এখন কিতা জেলখানা তোরা দিবা? আমার বুয়া মারিলার বে কি গুবে? অন্য দেখো। হ্যাঁ? এই, বাবা, বাবা, ইয়ালা, টাওয়ার আমার, এই বে, আমার দে, এই বই। ওই যে তুফান আইলে গুয়ার গাছ এমনে তাকি এমনে কে যায়, ওলা কে যায়। এই বই। শেষ করে। অন্য বই। ওতে অজগর। ওতে অজগর, তোমার মা কুনুগু নাই নি রে? এই, ও বেটি বউ। কুনুগু নাই নি রে? ওতে কিতা? তোমার বাপ। ভুল করছো। বতে বাপ, অতে অজগর, ক আতে কিতা? আতে আত, ওই দেখ আত ফাড়িয়া রক্ত। তোর বাপর জিব্বা গিলগিলাইয়া বারে রে। দূর, আল্লাহ, আল্লাহ, পাগল, পারে না। আতে আম্মা, ক, পথে কিতা, পথে? বাবা রে, পথে পথ, পথ আই আমরা আটকি গেছি রে পুত। দূর, বেটি, ইলাম না, বেটি পারে না। হাই, কছাই, আম কিতা? আম কিলা খাই না, আম আবার খাইতা। খাইয়া বেড়া ফেলাই দিন, বড় শক্ত, তোর কপাল। ও বাবা, তোমার লাঠিত নি গাঢ় পাওয়ার আছে, লাঠি এগুলো এত খেয়েছিলাম। দূর, আল্লাহ, আল্লাহ। আমার যদি ফুক থাকে খাওয়া যায় নি? এ, খাইস না, খাইস না, আমি 170 টেকা দিয়া লইছি। 170 টেকা জিনিসপত্র লইছি, আমি যাইতাম এক বেদিনর বাড়ি। খাইস না। জলের গিয়া। ও ভাই। জলের গিয়া। জলের গিয়া, আতে দি রক্ত বারে। এ রে গো। সব খাই। খাও, খাও, খাও। এই, কতে কিতা? কত করলাম? হালার ফুয়া আত ফাড়িয়া রক্ত বারর আর বাহাদুরি কররায় অন্য। হ্যাঁ? হ্যাঁ? হইছে না। আল্লাহ, রাক্ষসের লাখান খাইছে রে। এ, কিরমি অইবো দেখবে নে, বেটা কিরমি অইবো রে। আল্লাহর ফুয়া, এ, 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 আমার লাঠি দে। এ রে, আমার লাঠি দে। মারি বলে তুই। আল্লাহর ফুয়া। এ রে, মারি বলে তুই। আল্লাহর ফুয়া, মারি বলে তুই। এই, এই, এই। আল্লাহর ফুয়া। আল্লাহর ফুয়া, আল্লাহর ফুয়া। বুঝছি আনো। হ্যাঁ, বাবা। বিস্কুট খা, বাবা। ইয়া মাইরে নদী গো, দাঁত নিতে, ও বাপে খা, খা। ইয়াল্লা, বিস্কুটটা খা। মারি বলে তুই। এরকম বিস্কুটটা মারি না। আর খাও। ইয়া, শেষ। এই, শেষ। তোর আল্লাহর দুয়াই রে বা, আমার তো খিয়ানত করিস না, এক প্যাকেট বিস্কুট রে বা, 70 টেকা দিলে, ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। পারি নিতে, পারি নিতে। দেখো চাইবা সোনা, কই যে গেলা? কই গেতো খাইতাম, হ্যাঁ? আরে বা কইতাম। আল্লাহর ফুয়া, তা কইতে জ্ঞান তো মজা নাই, খালি মিঠা। হ্যাঁ? আল্লাহ। হ্যাঁ? তোমাদের খাইতে রাখতে রাখতে সব, ইয়া। আব্বা, আম্মা, ইটা নি কেন কিতা কর? তুকাইতে তুকাইতে আমি হেরান অই গেছি। অখন আইছো নি? রজনী কাজ করিয়া অখন আইছো নি? হয়, দেখো ফিনিক বাবা একটা রাখিছে, কয় তার বাপর জাগা, তার মার জাগা, মার কাবিনর জাগা। এই, এই, খবর, এই, এই, বাবা, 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 ওই যে তুফান দিলে গুয়ার কাছে দিলে আম চইল, ওলা লই। হ্যাঁ? এ মনাই, কিতা অইছে রে? এরা অইলো আমার আব্বা আম্মা, বুঝছো নি? এরা যাইতে দে। হ্যাঁ? তাই যাচ্ছ না? কার জাগা ভাঙতে দিতাম? ঠেং বাড়ি বাড়ি ভাঙি নিমু। ও ভাই রে, তুই আত পা ভাঙতে অইলে বুড়া বুড়ির ভাঙ্গিলা, কারণ তারা দুই দিন পরে মরি দিবা। এরে আমারে আমার জুনাই জল লগে যাইতে দিলা। এই, মাতিস না, খাইতে দে, খাইতে দে। অফিস কেন? আল্লাহ, আল্লাহ। ও মতই, ই গাঁওত আই আমরা একটা বিপদো পড়লাম নি, আমরারে উদ্ধার কর রে বাবা, ই গাঁওত থাকি। ও আম্মাজি, একটু তা আঙ্গেজ করো রে গো। তার চাচা আমজাদ মিয়া ছাড়া তুমার তানরে ইখান তনে নেওয়া যাইতো নায়। তানরে লই আইয়ার। তে তো যাইতে বেটা, তার চাচা কেন্দ্রে লইয়া আয়, বেটার বুকে ফিটিস চলের, আর তার সেন্টর ঘ্রাণে শ্বাসকষ্ট আমার বাড়ি যার, বুঝলা? আব্বা, আমি যাই। তুই যা। যদি আমার গ্রাম অইতো, তোর বাপর ঘরর। আমার গ্রাম অইলে তোর বাপর ঘরর আমার লগে। বুড়া? কিতা বুড়া? তুই গান গা। কিতা গান গাইতা? আর তুই নাচ। না, আমি নাচি না। না? না। আল্লাহ। লেম বোতলে আমার সিপাই দুলাল সাজন গো, লেম বোতল। নাচ, নাচ, নাচ। কিতা নাচতাম? নাচ। তোর কথাই নি। তোর কথাই নি। তোর কথাই নি। পেটার বুকে ফিটিস জ্বলে। পেটার বুকে। বিস্কুট লো। বিস্কুট লো, না। মাই দে না। অতখান লইলে কেনে? মাই দিল লাগি। এখান তো, ওখান তো তোমার। আমি খাই না রে, পুত আমার। বাড়ি কই? হ্যাঁ? বাড়ি কই? বাড়ির ঠিকানা তোমারও কওয়া যাইতো না। দেখাইলা। তোমারও কওয়া যাইতো না, আমার লাঠি দিল। না। হুন রে বাবা, ইগুর মাথায় কাম করে না। চাইস, ইগুর সামনে পড়িস না। ও চাচা, তে মনাই ভাইরে বেইনো ডাক্তার দেও না? জি অয়, ডাক্তার দেখাইলে তো ভালা অইগেলো নে, ডাক্তার দেখাইন না কেনে? কিতা করতে রে বাবা ডাক্তার দেখাইয়া? হে তো মাল খাইয়া টাল অই যায়, মাথাত তো দুষ নাই। ইটা আসলে গাঁওর একটা বদনাম, আর আপনার তো মান সম্মান আছে বা। মান সম্মান তো আমার যার কিবা আমজাদ চাচা। এই তোর আর আমার মান সম্মান যাইতো কিতা? তোমার ভাতিজা নু আজকু আমার আব্বা, আম্মা আর ছোট ভাইরে আটকাইয়া রাখিলিছে রাস্তাত। তারারে কেনে আটকাইলো? কিতা কয় হে? তার তো এক কথাই, জাগা আমার, ই সম্পত্তি আমার, রাস্তা আমার, ওই এক কথাই হেকার। ইতা কিতা কস? যাই গিয়া দেখি আই। যে, এই, তোমরা দুইটা আমার বাড়ির খবরটা দিয়ে রে বাবা। আচ্ছা, আউকা, আউকা। যে ভাই, যা, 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 চিন্তা করি না, না, যা। বুঝছো? যা অবস্থা করে রাখি আপনার। ঠিক আছে, দেখি। ইজ্জত সম্মান যা আছিল আমার সবটা শেষ। বুঝলাম না, কোন সময় থাকি ফোন দিয়ার, ফোনও ধররা না। এ আফা, আফা, আফা। কিতা বে? ও ভাই, আও চাইন। কিতা অইছে? আমার হউর হরিরে কুন সময় থাকি ফোন দিয়ার, ফোনও ধররা না। আর মরারে পাঠাইছি, মরারও কুনু খবর নাই। হুন গো বইন, আমি অলাখান আমার জামাইর লগে যেতা মনে চায় অতা ব্যবহার করছি, অতার লাগি আমার সংসার টিকছে না। অইছে, তোর আর আমারে জ্ঞান দেওয়া লাগতো না। আমি জানি আমি কিলা সম্পত্তি বানাইছি, আর ইখানও বালা করি জানি জামাই কিলা ধরিয়া রাখতে অয়। দেখরাম তো, জামাইরে কিলাখান কানো ধরিয়া নাচাইরে। তবে একটা কথা মনো রাখিস, তোর জামাইয়ে তোরে ফুসলাইয়া ফাসলাইয়া জাগা সম্পত্তি সব তার নামে করিলিছে। তো কিতা অইলো? ইতা ডর আমি সানজানা বেগম সানজু ডরাই না। উল্টা পাল্টা কুন্তা করবো, রাত্রে গলা টিপা দি মারিলিমু। অইছে, তোর মুখ বন্ধ রাখ। যেলা কইরে আসলে অত সহজ নায় বিষয়টা, বুঝছস নি? কাম করা খুব কঠিন। ওগো, কাম কাজ তো ফালাইয়া, টাটা করিয়া ডাট্টো অইয়ে। হ্যাঁ? এ মারুফ, কে ডাট্টো অইছইন? মতইর ভাইর মা বাপরে মনাই ভাইয়ে রাস্তাত পাইয়া আটকাইলছইন। ওই গো, মনাই ভাই তো দিন দুপুরে খাইয়া 14, তাইন রাস্তাত পাইয়া তারে আটকাইয়া তো রাখছইন। ইয়াল্লা, ও সঞ্জনা, এখন কিতা করতে? মনাই ভাইয়ে যে তোর হউর হরিরে আটকাইলিলা। ও আফা, আমি এখন কিতা করতাম? কিতা করতায়? আমরার লগে চলো। হ্যাঁ? তে আয়, আয়, দেরি করিস না, আয়। উবাও গো, আমি মুখ ধুইয়া আইছলাম, এক ফুটা চাও খাইছি না। দূর বেটা, তোর চা তোর কান্দাত রাখ। আয়, পরে খাইবে না, আয়। দরজা খুলা আছে, আয় চা খাইয়া যাই। দূর বেটা, তোর খানি আয়, বানাইতে পারিস। আয় রে ভাই, আয়, আয়। আমার বন্ধু ময়ূরী, আমার মন করলো চুরি। আমার বন্ধু ময়ূরী, আমার মন করলো চুরি। অপূর্ব সুন্দরী, রূপের নেশায় মাতাল হইয়া চালাম ঘরবাড়ি। না, না, করবেন না। রূপের নেশায় মাতাল হইয়া চালাম ঘরবাড়ি। আমার বন্ধু ময়ূরী, আমার মন করলো চুরি। ময়ূরী, আমার মন করলো চুরি। অপূর্ব সুন্দরী, রূপের নেশায় মাতাল হইয়া চালাম ঘরবাড়ি। রূপের নেশায় মাতাল হইয়া চালাম ঘরবাড়ি। বাহ, বাহ, বাহ। হাই। ও তো, আটু আপনি। এই মনাই, তুই কিতা লাগাইছস? আইছইন নি? আপনি কে? স্যার, তুই কিতা লাগাইছস? ও, তাইন নি? হ্যাঁ? ও, তাই সাহেব। এই জাগা আমার, এই রাস্তা আমার। তুমি বাইলা কেনে? তুমি আইতা পারো, তুমি আমার চাচা বাপর ভাই। তারা আইতো কেনে? তারা আমার রাস্তা বার করি যায়, ও আটকাইছে। তুমি কে রে বা? আমরারে বাঁচাও। ইলা যদি জানতাম আপনারার গাঁওত বড় জমিদার আছইন না নি, তে ইবায় ফাড়াও মারলাম না নে। এই দেখো খাওয়ার হাতর অবস্থা। ধাক্কা মারি গছার মাঝে ফালাইয়া ছিড়ি ফালাই দিছে আল্লাহর ভাই। আমার যে মুতে ধরছে রে বাবা, বাবা। আমি দূরে বাইতা যাইতে দেই না। ও চাচাজি, সবটা তো হুনলা আপনে নিজের কানে। কউক্কা চাই আমার জানে কিলা জারতো। ও মতই, এবলা কও চাইন, তোর জানে ইখান অই জারের না। তার মনে অত বড় আঘাত কিভাবে জারতো রে? ভাইসাব, কিতা বিষয়? এর মাতে আর আপনার মাতে কিতা যেমন লাগের, ইনো কুনু কাহিনী আছে না কিতা? এই জাগা আমার, এই বাড়ি ঘর সবটা আমার, হ্যাঁ? ওই দেখছইন নি ভাইসাব, বেটায় খালিও কর সারা জাগা আমার। ঠিকই কর গো বইন, ইতা সারা জাগা আছিল আমার ভাতিজা মনাইর। ওই নি, তে আর এখন ওতা মদ গাঞ্জা খাইয়া কিতা হকলতা খুয়াইলিছে নি ও বেটায়? জি না, সব খুয়াইয়া মদ গাঞ্জা খাওয়াইছে। ও শুনো ভাই গো, তুই তো টেকা পাই কই মদ গাঞ্জা জন্য খায়। আমি দেই টেকা। ইতা খাইয়া তার মনে দুঃখ, কষ্ট, যন্ত্রণা সব ভুলার লাগে। আপনে চাচা অইয়া কুন বিবেকে ওগুরে মদ গাঞ্জা খাওয়ার লাগি দেন? আবার দে বেটা লাঠি, এক গাঁও লিগা আটকে তুই আমার, এক গাঁওর বাবার ইগুর মাঝে। ভাইসাব, তুমার ফুয়া মতই, আর ওই যে দেখরা বাটপার ফুড়ি, এই ফুড়িরে আর আপনার ফুয়া মতইয়ে আমার ভাতিজার জীবন নষ্ট করছে। ইয়ে মানে চাচাজি। এই, মুখ বন্ধ কর মতই। অতদিন বাদে সুযোগ পাইছি কইবার। ভাইসাব, এই ফুড়ি আছিল মনাইর বউ। হে বিদেশ থাকতে সারা পয়সা, ধন সম্পদ আত্মসাৎ কইরা তুমার ফুয়া মতইরে বিয়া কইরা তার বাড়িত থাকে। আর আমার ভাতিজা মদ খাইয়া পথে ঘাটে ঘুরে। সারা জাগা আমার, কেউরে যাইতে দিতাম নায় আমি। ও গুলাম বাচ্চা, ওই দেখো, আইজ তুমার কারণে একটা ফুয়ার কি অবস্থা। আরে এই ফুড়ি, তুই তো মাইনষর কুনু খাতারও পড়স না বে। আমার ভুল অই গেছে রে বা আমজাদ চাচা, আমি তার সবটা ফিরাই দিলাই। সম্পত্তির অভিশাপ তনে আমি মুক্তি চাই। এরে, তুমি তানরে সবটা ফিরাইয়া দিলে আমি যাইতাম কই? তুই জাহান্নামো যা বেটি, তোর জাগা আমার বাড়িত নাই। কিতা রে মতই, তুই থাকতে নি অউ বেটিরে লইয়া গাছতলাত? না বাবা, আমিও তুমার তান লগে যাইমগি। এই ফুইরে মনাইর লাখান আমার জীবনটাও নষ্ট করছে। এরে, তুমি আমারে ফালাইয়া যাইতায়গি, আমারে ফালাইয়া যাইতায়গি। তুমি আমারে ফালাইয়া যাইতায়গি? অয়, অয়, তোরে ফালাইয়া যাইমগি। তোর মতন ফুরির উপরে থু ফালাই, থু ফালাই। এ বাবা, ইতা কিতা কয়? আমারে ফালাইয়া যাইতোগি কর, আমারে ফালাইয়া যাইতোগি কর, আমারে ফালাইয়া যাইতোগি নি তুই? অয়, অয়। তুই দেখি না। এ মতই, আয়, একটা কথা জানিয়া রাখিস, একটা ফুরিয়ে একটা ফুয়ার জীবন নষ্ট করতে পারে, আবার একটা ফুরিয়ে একটা ফুয়ার জীবন সুন্দরও করতে পারে। আয় আমার লগে। আয় আমার লগে। এই, এই ফুরি, আমার ভাতিজায় বিদেশ থাকিয়া মাথার ঘাম পাও ফালাইয়া টেকা পয়সা রুজি কইরা তোর গেছে দিছিল, সমস্ত সম্পত্তি তোর নামে করছিল, আর তুই আত্মসাৎ করছিলে। আর আমি ওই দিনের লাগি অপেক্ষা করি আছলাম তোর পরিণতি দেখার লাগি। চল, ও ভাই।